สวัสดีค่ะพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ ทั้งเก่าทั้งใหม่มาพ้อกันอีกแล้วค่ะ กับเจนนี่โจโฉแซ่บ ช่วงแซ่บระเบิดตูดค่ะ มาพี่น้องกิน มื้อนี้เจนนี่จะมาโซ่ มุ้ย สินสิเฮีย ตำข้าวปุ้นพี่น้องค่ะ ตำข้าวปุ้น ตำข้าวปุ้นใส่กะปิ สูตรน้องชายนะจ๊ะ น่ะ มันยังได้กินอีกแล้ว พี่อะ มาเด้อ บ่เห็นแนวกิน เฮาต้องเลื่อน เลื่อนหนึ่งแล้ว แล้วพี่น้องอย่าฟ้าวด่ากัน อยากเห็นสับๆ ดอก นี่เห็นบ่ ผักนี่แค่นี้ค่ะ ผักล้างตู้มื้อนี้ มีผักกาด มีหอม แรดิชนะคะ ของหมดตู้ จะได้ไปซื้อของอีกแล้ว มาเด้อจ้ะ มาเด้อ แซ่บแซ่บ เกลือแห้ง เจนนี่มักกิน ตำขนมกินใส่กะปินี่ต้องใส่น้ำตาลนำเด้อพี่น้อง มันจั่งสิแซ่บ กินกับต้มเลือดหมู กินกับไข่หักหั่ง กินกับต้มเส้นแซ่บหมด มื้อนี้จะบ่เว้าหลายใหญ่ห่าง กินอย่างเดียว ครับ แซ่บในที่นี้หมายถึงแซ่บในรสชาติของเจนนี่นะคะพี่น้อง แต่ว่าผู้อื่นจะแซ่บนำบ่ เฮาก็บ่รู้ เพราะว่าแต่ละคนกินบ่คือกัน รสชาติต่างกันอยู่แล้วเนาะจ๊ะเนาะ จะบ่ หน่อยที่จะกินรสชาติเดียวกัน นอกจากว่ากินรสชาติใกล้เคียงกันนะคะ เพราะว่าขนาดก๋วยเตี๋ยวร้านเดียวกัน หม้อเดียวกัน เวลาสิกินเฮายังปรุงคนละรสชาติจั่งซี้นะ ก็เลยบ่ฮู้ว่าแซ่บของแต่ละคนมันเป็นแบบใด เอาเป็นว่าแซ่บของแต่ละคนมันต่างกัน แซ่บอันนี้เนี่ยแซ่บในรสชาติของเจนนี่ ให้เบิ่งอีกก่อน อ้าว มีแนวอ้างพี่น้อง มื้อคืนนี่เฮ็ดอันนี้ ปิดฝาไว้อย่างดี กลิ่นมันสิออก ทีนี้เฮ็ดแหนม บ่เห็นบ่ นี่ มื้ออื่นได้กินได้แล้วนี่ เฮ็ดมื้อคืนนี่ กำลังเป็นตาฮักตะดู เห็นบ่ แต่ว่าตอนกินสิบ่กินโชว์ดอก ย้านพี่น้องอยากนำ ซิมแล้วอันหนึ่งกินได้แล้วแซ่บ แต่ว่ารอให้มันแข็งกว่านี้ก่อน รสชาติเป๊ะ บ่ได้ตั๋ว มันคือคันจมูกปะเนี่ย เพิ่นคนดังโป่งติคือคัน 5 โมงแลง มืดตื้อๆ แล้ว เลิศ เลิศรสจ้ะ มีไข่โตเนาะพี่น้องเนาะ ไข่โตกับต้มปลาหมึกเป็นก้อน อยากมันเมือง ไข่เขา เจนนี่บ่มักเท่าไข่โตนี่ เอาก็ต้องเป็นโตนะแซ่บ เจนนี่มัก ปกติ 4 โมงตื่นดอก ตอนนี้ 5 โมง นอนซุ่มอยู่ ได้กินแบบจัดๆ สิแล้วมีแฮงท้องพี่น้อง อันนี้เพิ่นถามว่าเผ็ด มันบ่เผ็ด บ่เผ็ดอยู่จ้ะ มันฉุนอยู่ แต่ว่ากินไปกินมาแล้วมันจะชิน แล้วมันจะกลายเป็นหวาน ค่อยๆ หวาน เอาไปมากินตำบักหุ่งบ่ได้กินอันนี้ มันจะขาดอิหยังจักอย่างหนึ่ง กินถ้าเป็นพวกตำๆ ไม่กินนี่ก็กินบ่ได้ดอก กินไปกินมามันละหวาน แฮงเป็นหอมขาวหัวใหญ่บ้านเฮา หวานกว่านี้บ่แฮง บ่ฉุนส่ำอันนี้ อันนี้ฉุนกว่า แซ่บมาก พูดเลย ลืมใส่ ใส่บ่หมด พรุ่งนี้กินได้จ้ะ นั่น กลิ่นหอมได้ น้ำมูกไหลแล้ว แซ่บเด้ อยากนำบ่ หมดแล้วจ้า บ่ทัน บ่ได้เผ็ดพริกเด้พี่น้อง เผ็ดหอมแดง เผ็ดหอม ดูดเหล้าไหม เดี๋ยวดูดอีกก่อน เลี้ยงตับคือเก่า ถ้าไม่ใช่โปรเฟชชั่นแนลทำไม่ได้นะจ๊ะ เหมือนเราเหลือแต่บักนาว ขอบคุณทุกเมนต์ ทุกไลค์ ทุกซับสไครบ์นะคะพี่น้องค่ะ ขอบคุณทุกกำลังใจค่ะ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีค่ะ Love you.